มื้อนี้ก็คืออยากกินตำส้มตำแจ่ว บ่อยากไปซื้อเขาพี่น้องค่ะ ก็เลยฝานตำกินเอง บักหุ่งอยู่เฮือนข่อยก็บ่อึดบ่อยากพี่น้อง เกิดซุกกซุต้น เอาโลด โอ้ บักหุ่งจะมันดกคักดกแน่ปี มีตั้งแต่หน่วยใหญ่ๆ นี่พี่น้องค่ะ บ่ได้เว้าเล่นนี่พี่น้องค่ะ คุณยายมาแต่ไสก็บ่รู้ เอาบักนาวมาให้พี่น้องค่ะ บักนาวก็มีแต่หน่วยแก่นๆ ดอกพี่น้องค่ะ แต่ว่าน้ำก็ถือว่าหลายอยู่ หยุดโดนค่ะ หยุดโดนปีใหม่ ช่วงนี้ก็มาตำบักหุ่งกินค่ะ อยู่บ้านอยู่ซอง กลับบ้านกลับซองเด้อจ้า ผู้ใดบ่ทันได้กลับก็เด้อ หยุดปีใหม่แล้วก็โง่คืนเฮือนคืนบ้านเด้อจ้า อย่าไปหาเล่นหาลองทางอื่นทางไกลหลาย ปีใหม่แล้วก็กลับบ้านกลับซองเด้อจ้า บ่แม่นกลับไปหาคนเก่าก็สิได้กินเฟี้ยงกินหญ้าเด้อจ้า คันกลับไปหาคนเก่าน่ะ ทางนี้บ่กินจักเทื่อเด้อจ้า กินแต่ตำบักหุ่งจ้า มันจั่งแซ่บ มาเว้าหลายยายห่างก็มาปรุงเลยจ้า เอาบักพริกลง เอาผงชูรสลง เอาน้ำตาลลงพร้อมกันจ้า สูตรฉันเด้อนี่ สูตรฉัน สูตรผู้อื่นสิเฮ็ดจั่งใดก็ซ่าง แล้วแต่ฉันเฮ็ดจั่งซี้จ้า ฉันแซ่บไผแซ่บมัน แล้วก็ฟันบักกอกบ้านๆ ลงจ้า บักกอกอยู่กกอยู่นานี่ล่ะ หอมหอม สามหน่วย มีแต่หน่วยใหญ่ๆ ฉันก็เอาลงเบิดเลย แล้วมันแซ่บมันนัวเนาะ จั่งก็ใส่บักคักบักแน่แล้ว โอ้ เฮ็ดน้ำลายแตก ทั้งผักทั้งน้ำลายแตก โอ้ย ฉันคิดอยาก กูสิไปตำกินอีกซะบ่เนาะ บักนาวก็มีแต่หน่วยแก่นๆ พี่น้องค่ะ แต่ว่าน้ำก็หลายอยู่ แล้วบักนาวเพิ่นเนาะ บ่แม่นบักนาวเฮาไปลักเขามา บักนาวกับบักนาวลักพี่น้องค่ะ ไปยืมมาก่อน ผู้ใดเห็นน้ำตำบักหุ่งตำแบบบ้านๆ อีสานบ้านเฮานี่แหละพี่น้องค่ะ ตำเส้นหลวงพระบางซ้ำแหม ไผสิฝานแบบใดก็ซ่าง ข่อยมักฝานแบบเส้นหลวงพระบาง กินง่ายกินแซ่บ แล้วก็ตำแบบบ้านๆ เฮานี่ โอ้ย สุดเท่านั้น แซ่บยกโป้ให้แถมก้อยให้พร้อม เบิ่งแต่ท่าตำแม่ค้าโลด พุ้นน่ะ แซ่บบ่แซ่บจ้า ตำแบบนี้ได้ผัวแน่นอน ครกก็สิดังอยู่โป้งลางโป้งลางโป้งลางพุ้นแหล้ว ซิมเบิ่งแล้วคันพอดีแซ่บแล้วก็เตรียมเทใส่ถาดเลยจ้า กินผู้เดียวก็ตำหลายคักหลายแน่พี่น้องค่ะ โอ้ สุดยอด ป๊าด ตาแซ่บ เห็นแล้วกูอยากอีกเด้ กูไปตำกินอีกกันนะ ตำแล้วล่ะก็ไปกินจ้า บ่เอิ้นหมู่เด้อจ้า เดี๋ยวสิบ่อิ่ม กินแต่เจ้าของผู้เดียวนี่ ตำบักหุ่งซื่อๆ นี่